2부 문화행사로 연대 발언이 이어지겠습니다. 이번 연대 발언은 창원 간첩 조작 사건의 피해자이신 성명현 씨의 배우자이신 이미경님의 현직을 낭독이 있겠습니다. 안녕하십니까. 저는 지난 1월 말 국가보안법 위반 혐의로 체포 구속된 활동가의 아내입니다. 반인권, 반민주, 반평화, 반통일학법인 국가보안법당, 이걸 도구 삼아 봉합 노름하고 있는 권력과 수고 언론에 맞서 함께 싸워나가길 바라는 마음으로 이 자리에 섰습니다. 윤석열 정권이 벌인 전국적인 공안몰이로 이 창원에서는 시대의 양심에 따라 살기를 고민하며 젊은 시절부터 실천해오던 활동가 4명이 구속됐습니다. 어느 누구도 듣지도 보지도 못한 이름의 조직으로 엮어 20시간이 넘는 압수수색을 한 지 160일, 헌법에 보장된 진술 거부의 권리 행사를 오히려 인신구속의 구실 삼아 체포 구속한 지 80일, 피해자들에겐 하루가 1년 같은 고통과 울분의 시간이 흐르고 있습니다. 국정원과 검찰은 공소도 제기하기 전 불법적으로 피의사실, 허위사실을 수고 언론에 흘리고 국외 지령인이 운운하며 여론재판을 통해 간첩단으로 만들었습니다. 자기들이 만들어 놓고는 소명의 기회를 주겠다며 조사실로 강제로 끌어내 허위자백, 강제자백을 받아내려 했습니다. 뜻대로 되지 않자 수사관들은 욕설을 해대며 총을 들 수도 있다며 드는지 안 드는지 지켜보란 협박까지 해댔습니다. 수사의 시작과 영장 발부가 이루어진 게 창원이고 구속된 사람 모든 연고가 창원에 있음에도 공안통 검사가 있는 서울까지 끌고 가 구속시켜놓고는 재판도 거기서 하려고 합니다. 자기들이 이름 붙인 자통민중전이란 이 조직이 전국 조직이기에 그렇답니다. 공안통인 그들에겐 잡아가둔 4명이 조직이어야 하고 조직도 전국 조직이어야 마땅한가 봅니다. 그래야 더 많이 촘촘하게 엮을 수 있을 테니까요. 오가는 데만 8시간 넘는 서울입니다. 가족들은 얼굴 한번 마주보기 어려워 애를 태우고 변호사 역시 제대로 조력하기가 어려워 방어권 침해라 했지만 그런 건 안중에도 없습니다. 그러나 그렇게도 간첩이니 지력이니 소란을 떨더니 정작 구속된 4명 중 단 1명도 간첩죄로는 기소도 못했습니다. 오히려 북에 지령받아 했던 일들을 보니 대통령보다 북이 더 우리 국민을 위하는 것 같다는 세간의 조롱만 살 뿐입니다. 이승만 정권이 정의정을 제거하려고 일제가 독립운동가 때려잡으려 만든 치안유지법을 갖다가 탈바꿈시켜 만든 게 국가보안법. 언제든 그 누구든 정권의 필요와 의도에 따라 먹잇감으로 만들 수 있는 야수같은 법이기에 과거 박정희 전두환 같은 군사독재 정권도 즐겨 써먹던 걸 이제 윤석열 검찰독재 정권이 법기술을 이용해 써먹고 있습니다. 전국적인 종북몰이 공안 탄압으로 혼란과 두려움을 조장해 자신들의 실정을 덮고
권력의 충견이 된 국정원에 물린 재갈을 풀어주려 하고 있으며 전쟁 위기를 고조시키면서 친일, 중미, 매국의 길로 내달리고 있습니다. 하지만 똑똑히 기억하고 되새겨야 할 것입니다. 그렇게 권력을 유지해왔던 그 어느 정권도 국민들의 거센 항쟁을 피하지 못했으며 결국은 비참한 말로를 맞았다는 걸 말입니다. 어두운 역사를 뚫고 국민들이 읽어낸 진보의 온갖 성과물들을 뒤집고 해집고 물어돌리고 생채기내고 있는 윤석열 검찰 독재 정권에겐 퇴진 이것만이 정답입니다. 다 함께